Laithanai 10 May salmarini horo Rajakhor Aulini Gonoraj Chomoni amchaio khorokba siklarok choprokha journalist Bappi Raino. A horono Rajakhor Aulini Salka thanao kaisa dorbar khlaikha bo. A patimungo cherwi samung hamya khlainai khorokba siklarokno kokti salo romkha Salka thanani police. Borokni mung Titon Deb, Otrojit Das, Dipankar Guha, Sagar Deb tei Jibon Sarkar. Borokni jotoni nokno GB 79 Tila amchaio hwnwi saimankha. Patimungo saimankha, laithanai 10 May salmario Rajakhor Aulini Gonoraj Chomonini petrol pump ganani lama kwcharo bachaui kok saui tongmani a khorokba sikla. A joraono lama twi Bappi Rai malkhung twlangwi thangwi tongmani. A joraono a siklarokno lamani kwcharni simi norna bagwi samani tei khoroksa sikla scooty-ni chabi bai Bappi Raini bokhorogo butok khlaikha. Logi logino Bappi Rai bokhorogo dukhu mankha. Aboni ulono logi logi kok bangriya karwi GB sakham nogo sak naikolmungni bagwi thangkha Bappi Rai. Tei aboni logiono a salni horono Salka thanao khorokba siklani phasing dorbar khlaikha. Bappi রায়, উনি গাড়ি নিয়ে যখন এখানে আমাদের গণরাজ চৌমুহনী থেকে বাড়ির দিকে যাচ্ছিলেন, পেট্রোল পাম্পটা পার হওয়ার পর ডক্টর এ কে নাথের চেম্বারের সামনে, তো এখানে চার পাঁচজন ছেলে স্কুটি নিয়ে যাচ্ছিল বাড়ির দিকে, তেল ছিল না। তখন তাদের মধ্যে, দুনো পার্টির মধ্যে কিছু হট অল্টারকেশন হয়েছে। তখন ওই পাঁচজন ছেলে মিলে বাপিবাবুকে অ্যাসাল্ট করেছে, ওনার মাথায় আঘাত করেছে। তো উনি ব্লিডিং ইনজুরি হয়েছেন, উনি সাথে সাথে জিবিতে চিকিৎসা করিয়েছেন। তো চিকিৎসা করার পর উনি আমাদের এখানে এসেছেন। আজকে প্রথমে জানিয়ে গেছিল 10 তারিখ রাত্রেবেলায়। তো আজকে উনি একটা রিটেন কমপ্লেন দিয়েছেন আমাদের কাছে, আননোন অপরিচিত পাঁচজন অপরিচিত যুবকের বিরুদ্ধে। তাদের পাঁচজনের বিরুদ্ধে আমরা একটা এফআইআর নিয়েছি থানাতে। তাদের নামগুলি হলো টিটন দেব, অত্রজিৎ দাস, দীপঙ্কর গুহ, সাগর দেব এবং জীবন সরকার। তারা সবাই আজকে আমরা তাদের কোর্টে প্রেরণ করা হবো, প্রেরণ করে মেডিকেল করানো হয়েছে, এখন তাদের কোর্টে আমরা পাঠিয়ে দেব। তাদের বয়সগুলো কিরকম হবে? তাদের বয়সগুলি মেইনলি 18 থেকে 21 বছর চারজন, আরেকজন 32 বছর। বাড়ি কোনখানে? বাড়ি সবাই 79 টিলা জিবি এলাকার লোক। ধারাটা কি তার? 30 নম্বর এবং না, এটা মূলত তাদের দুজনের মধ্যে কথা কাটাকাটি নিয়েই, রাস্তা অ্যাকচুয়ালি, বাপিবাবুকে আমরা জিজ্ঞেস করেছি, উনি বলছিল যে তারা রাস্তায় দাঁড়িয়ে কথা বলছিল, রাস্তা দিচ্ছিল না। রাস্তা দেওয়ার জন্য উনি বলাতেই ওনার সাথে তাদের দুজনের মধ্যে মূলত হট অল্টারকেশন হয়েছে। তখন বাপিবাবু গাড়ি সাইড করে গাড়ি থেকে নেমে আসে, তখন দুজনের মধ্যে হাতাহাতি হয়। তখন তাদের মধ্যে যে অত্রজিৎ, তার হাতে একটা চাবি ছিল, চাবিটা দিয়ে ওনার মাথায় যখন আঘাত করে তখন উনি গুরুতর জখম প্রাপ্ত হন। এই কেসে কি আরো কোনো কারোর নাম রয়েছে? না, তদন্তে এখানে পাঁচজনই ছিল, ওনাকে আমরা জিজ্ঞাসাবাদ করেছি। বাপিবাবু বলেছেন পাঁচজনই ছিল, দুটো স্কুটি ছিল, দুটো স্কুটি আমরা সিজ করেছি এবং পাঁচজনকে আমরা অ্যারেস্ট করেছি। তারা বাড়ি কোনখানে? 79 টিলা? সবাই 79 টিলা। Kokti salo a khorokba siklano adaloto tisai rwkha police. Bureau Report, Kokkhorang.